เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดี โดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่านที่ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยก๋านวิทยุคลื่นเพื่อการศึกษาแห่งนั้น ถวายเวลาหื้ออาตมาภาพ น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อท่านสาธุชนผู้อยู่ท่าดาฟังเป๋นประจ๋ำทุกๆ วัน ตี้จะได้เปิดฟังน้ำธรรมกำสอนส่วนนี้ ทุกๆ โอกาส เปิดโอกาสฟังรายก๋านเสียงธรรมะ อันเป๋นสัจธรรมกำสอนแล้ว ด้วยว่าวันนี้ก็เป๋นวันสำคัญตี้เฮาต้านตังหลายทราบกั๋นดี วันคล้ายวันเถิงแก่มรณภาพ โดยหลวงปู่ครูบาเจ้าสลีวิจัยเนาะ นักบุญแห่งล้านนาไทย เป๋น 80 กว่าปี๋ตี้ผ่านมา พระคุณท่านก็ยังอยู่ในจิตในใจ๋ของเฮาต้านตังหลายเสมอมา บ่ได้ผิดเพี้ยน บ่ได้ผิดพลาด บ่ได้ตกหล่นไปจากจิตใจ๋เฮาทุกคนเลย ฉะนั้นวันนี้ก็เช่นเดียวกั๋น เมื่อเฮาต้านตังหลายพร้อมแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏฐากเน่อ โย สันนิสสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจะโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโถ จะนานัง โมกขัปปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุ ตัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณะโย สันตินทริโย สัพพะมะละปะหิโน อุเนหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานะคามุปปายัง นะมามิ กัมมัฏฐานะทายกา ยกาจริยสังขเตสุ ปัญจรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวา ยะทิวา ราโหวะ กาเยนะวะ วาจายะวะ มะนะสสะวะ ปะมะตังวะ อะการะวังวะ อะกาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธา ติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหา ปะฏิคคัมมันตุ อายะติง สังวะริสสามานะ ปุเนวัง ปะฏิกะริสสามะ พุทธปู๋จา มหาเตจา ธัมมปู๋จา มหาปัญญา สังฆปู๋จา มหาลาภา ปู๋จาระเห ปู๋จายะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะ ปะริเทเวเต ทาทิเส ปู๋จายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังขาตุง อิเมนะ อิเมกะ อิเม ธรรมาคีปู มาคีตูปะ บุปผาราชะ ปู๋จาการวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ มหาลาภานุปัสสโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขมา มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมานัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ กะระณียะมัตถะกุสะเลนะ ยันตัง สันตัง ปัตตัง อะภิสะเมจะ สักโข หุจุจะ สุหุจุจะ สุวะโจ จะ สะมุทโธ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สันละหุกะโวติ สันตินทะริโย จะ นิปะโก อัปปะจานิจะ อัปปะคะโป คุเรสุ อะนานุกขิโต นะจะ คุฏฐัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะปะเน เย เกจิ ปะนะ พุทธาทิ ตัสสะ วา ถาวะระวา อะนะวะเสสา ทีฆะวะเย มะหันตา วะ มัชฌิมา รัสสะกา อะนุกาทุรา ทิฏฐาวะ เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะวิทุเร ภูตาวา สัมภะเวสี วา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะปะโรปะรัง นิกคุเพทะ นะติมัญเญทะ กะถะจินัง กิญจิ ปะยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิ ชะยะ มาตา ยะถา นิยัง พุทธัง อายุสสา เอกะพุทธะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภะวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสสิโน วา สะยาโน วา ยาวะ ตัสสะ วิกะตะมิโท เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหะรัง อิทัมมาหุ ทิฏฐิญจะ อนุปกมะ สีลวา ทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะเขตัง นะหิ จาตุกัพพะสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม ชะ พะยาภูเตหิ เม เมตตัง เมตตัง จัตตุปะเทหิ เม เมตตัง เมตตัง พะหุปะเทหิ เม มามัง อะปะทิ อะปาทะโก หิสิ มามัง สิปาทะโก มามัง จัตตุปะโท หิสิ มามัง หิสิปาทะโก มามัง จัตตุปะโท หิสิ มามัง หิสิ พะหุปะโท สัพเพสัตตา สัพเพปาณา สัพเพภูตา จะ เกวะลา สัพเพ ภัตตารานิ ปัสสันตุ มะ กิญจิ ปะปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิกาสิทธิ ปะติ อุณานาภิ สะระโภ มูสิกากะตา เม รักขากะตา เม ปะริตตา ปะติกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะตะโวจา เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ พะหุลีกะตายะ วัตถุกะตายะ อนุทิตายะ ปะริจิตายะ สมารัตถายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขาติ อิทัมมะโวจา ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ทัสสะ สุทิสสะ สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย วันนี้ขอน้อมถวายธรรมสังเวชกตัญญูกตเวทิตา ต่อสรีระ ต่อดวงจิตวิญญาณครูบาเจ้าศรีวิชัย เนื่องในโอกาสวันคล้ายวันมรณภาพปี๋ตี้ 85 ของครูบาเจ้าศรีวิชัยเนาะ ปี๋ 85 หรือ 87 เนี่ย ท่านว่า 6 81 ก็กลากลาดแคล้ว ปี๋นี้ว่าอั้นเนินนา เดือน 6 นั้นเล่า จักเล่าไขจ๋า ออก 3 ค่ำนา วันเกิดต้านเจ้า ต้านก็เสี้ยงก๋ำเน่อฝูงหนุ่มเฒ่า วันอังคารเฮาต้านพระ เดี๋ยวนี้ครูบาต้านมาต๋ายละ ลวดหมองหม่นเศร้าศรัทธา ตั้งแต่นี้เล่าบ่ได้ถามหา จักเหมือนครูบาหาไหนเจ้าข้า สังเวชศรัทธาน้ำต๋าย้อยหน้า อยู่ตุ๊กคนใหญ่น้อย ผ่อหน้าวิหารปูนดีต่ำก้อย ครูบาร่ำสร้างแป๋งเอา ศิษย์โยมตุ๊พระหม่น หน้าหม่นหมองเหงา มาละหมู่เฮาเปล่าว่างเสียได้ ผ่อในวิหารประดับแก้วไต้ มาเหมือนดั่งไฟส่องเนื้อ หันเงาหันตั๋ว หันคิงกู้เจื้อ หันแผวเตียวเสื้อของเฮา ครูบาต๋ายละ หื้อโศกหมองเหงา วิหารเป๋นเงาสารูปพระเจ้า โอยหนอตุ๊กขังศรีวิชัยเจ้า แถมเมื่อใดหนอจักปิ๊ก ใค่หื้อครูบากลับมีจีวิต ปิ๊กฟื้นคืนอ่อยหน้าปิ๊กมา กันเป๋นอย่างนี้เตี้ยงจะสุขา ประเทศเฮานา หาไหนเปียบได้ กะเดี๋ยวนี้กุศลปกงำอยู่ใก้ ประเทศชาวไทยทั่วทิศ ต้านต๋ายละเสียดับเสี้ยงจีวิต จากเจียงใหม่แก้วลำปูน ต้านได้กึ๊ดไว้บ่หื้อหายสูญ เจียงใหม่ละปูน ต่างสุเทพเจ้า ดอยสุเทพเจ้า มาต๋ายละเสียศรัทธาหนุ่มเฒ่า มาไหว้สาตึงวันค่ำเจ๊า ขอเป๋นกุศลผลบุญแต๊เล่า บ่ว่าหนุ่มเฒ่าตึงมวล ซ้ำพยาธิฮ้ายบ่หกรบกวน โรคริดสีดวงกวนคุยต้านเจ้า หมอหลวงประจ๋ำเมืองเหนือเมืองใต้ มากิ๋นยาใดบ่ตัด ฝรั่งลาวไทยกิ๋นไปสะปะ บ่ตัดถูกได้สักราย กิ๋นยาสะปะ ปอ ปอโพด ปอผะ บอโพด บอผาย ยาเมืองก็ได้ ยาไทยก็จ้อย ปอบ่โพดผาย องค์พระตี้ไหว้ มรณาไปขาดมิตร เป๋นภัยคนใดบ่ได้ บ่ไห้ฟิดฟิด ปอหมองหม่นเศร้าตึงเมือง ยังละเจียงใหม่ไว้ ปอโศกหมองเหลือง ละละปูนตึงเมือง ห่อปอหม่นเสี้ยง ป้อก๊านายขายจ๋นปอหน้าเมี่ยง บ้านนอกในเวียงต่างค้าย ละวัดพระสิงห์หม่นหมองต่ำก้อย เมื่อองค์อยู่สร้างหัวตี เต๋มแต่ก่อนนั้นม่วนงันดีหลี บ่าเดี่ยวนี้เต๋มทีหม่นหมองเสี้ยงท่าน ต้านต๋ายละเสียวัดสวนดอกกว้าง หนตางดอยท่านกึ๊ด ละวัดสลีโสดาเป๋นป่ามืดทึก หันจักบ่มั่นทนตาน ทรงสังเวชแต๊ล้ำ อันพระวิหารก็สั่งมางามประดับดอกสร้อย มาต๋ายละเสียตังไก๋และใก้ บ่ว่าทิศใดใคว่พร้อม ตั้งแต่นี้เหยเจ้าข้าปี้น้อง บ่ปิ๊กปอกหน้ามาใจ๋ ต้านต๋ายละไว้หัววัดใก้ไก๋ ตังละปูนใจ๋ โฮงเขตเมืองใต้ เมืองลี้เมืองเถินบ่ใจ้ของใก้ องค์สลีวิชัยท่านกึ๊ด บ้านปางวัดหลวงป่าภูพิลึก กั้นก็กึ๊ดสร้างมาเมิน บ้านโฮงเมืองลี้สร้างวิหารหลวง ดอยก้อมดอยกาญ พระพุทธบาทตากผ้า เต้านี้ก่อนแลนายเหย ญาติโยมท่านสาธุชนตังหลาย เพื่อเป๋นก๋านถวายความเคารพในสังเวชคาถา จะได้น้อมนำพระธรรมเตสนา เรื่องอานิสงส์ก๋านฮักษาศีล สันโดษ ทาน กตัญญู ในดวงจิตวิญญาณครูบาเจ้าสลีวิชัย ต๋ามสมควรแก่เวลาเน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมเป๋นลำดับไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อาเสวนาจะปาลานัง สภาวะอันบ่ได้ไปส่องเสพกับคนพาลตังหลายก็ดี บัณฑิตานัญจะเสวนา สภาวะอันบ่ได้ไปส่องเสพกับคน ไปส่องเสพหาคบบัณฑิตนักปราชญ์ตังหลายก็ดี ปูจาจะ ปูจนียานัง กิริยาอันได้ไหว้ และปูจาผู้ตี้ควรปูจา มีพระพุทธเจ้าเป๋นต้นก็ดี เอตังติวิธากรรมัง อันว่ากรรมสามประก๋านนี้นา มังคะลัง ก็เป๋นมังคละอุตตมัง อันอุดมยิ่งนัก อันว่าคนหมู่พาลตังหลาย คือว่าพาลภายนอก ย่อมผ่อหันด้วยต๋าอยู่แล้ว จักบ่ไปส่องเสพมันก็บ่เป๋นหยัง แต่พาลภายในอันบ่หันด้วยต๋านี้เล่า ถ้าบ่ส่องเสพคบหากับบัณฑิตนักปราชญ์แล้ว ตี้ในจักล่วงฮู้ได้ก๋านคบหากับนักปราชญ์ คือหื้อหมั่นฟังธรรมกำสั่งสอนของพระพุทธเจ้า หื้อได้ฮู้เต้าตันปา พาลภายในคือตั๋วตัณหานี้นา เป๋นพาลภายในฮ้ายแฮงยิ่งกว่าภายนอก ปุถุชนตังหลายบ่ฮู้ปากั๋นเจื้อ นามรูปัง คือธาตุตังสี่ ขันธะตังห้า อาก๋าน 32 นี้นา เป๋นตั๋วต๋นแล้วก็อยู่ภายใต้อำนาจมัน มันจึงบันดาลหื้อปุถุชนตังหลายเป๋นพาล มีความโลภโกรธหลงไปต๋ามอารมณ์ต่างๆ แล้วก็มานะกระด้างกางแข็ง ถือตั๋วต๋นเป๋นผู้มีปัญญาหาความสุขใส่ตั๋ว จ๋นมีปัญญาวิปลาสไปหอบเอาแต่ความตุ๊กข์มาใส่ตั๋วทุกวันนาคืนบ่ขาด พระพุทธเจ้าเตสนาไว้ว่า รบชนะร้อยครั้งพันหน บ่เต้าชนะจิตใจ๋ต๋นเพียงเตื้อเดียว พระพุทธโฆษาจารย์ได้ลิสนาปุจฉากรรมไว้ในหนังสือวิสุทธิมรรคว่า สิ่งดังฤๅเรียกว่าปัญญาวิสัชนา แก้ว่าปัญญาก็มีมากหลวงหลาย คือสภาวะอันเฉลียวฉลาดฮู้ในศีลวิชาต่างๆ เป๋นต้นว่า ฉลาดในก๋านไฮ่นาและก๋านก๊าก๋านขาย คือเกิดทรัพย์มากสมบัติหลาย ล้วนแล้วไปด้วยปัญญาตังมวล แต่ก็เป๋นปัญญาตังโลกิยะ คือฆราวาสจาวบ้านอันประกอบไปด้วยความตุ๊กข์ ส่วนปัญญาอันเป๋นของประเสริฐว่าปัญญาตังละ กว่าปัญญาตังหลายนั้นนา นักปราชญ์เจ้าควรสันนิษฐานว่า วิปัสสนาญาณอันสัมปยุตประกอบโดยกุศลจิตพิจารณา หันแจ้งว่าสิ่งตังหลายในโลกนี้ก็อุปาทินกะสังขาร สังขารมีวิญญาณครอง อนุปาทินกะสังขาร วิญญาณบ่มีจิต ตี้สังขารตี้บ่มีวิญญาณครอบครอง มีต้นไม้และดอยดิน เป๋นต้น เป๋นอนิจจัง บ่เตี้ยง ทุกขัง เป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋วตน บ่เตี้ยง บ่มั่น ผ่อดูมนุษย์ตังหลายตี้เกิดมาแล้ว รูปเก่าเป๋นเด็กน้อยนั้นก็หายไป รูปใหม่ก็นางใหม่ คือความแก่ ขึ้นมาเตียวแตน เปลี่ยนแปลงหื้อเจ็บไข้ต๋ายไปในตี้สุด หมายความว่าสิ่งตังหลายอันเกิดมาในโลกนี้ ตี้มีบ้านเรือน วิญญาณกทรัพย์ และอวิญญาณกทรัพย์ ตลอดเถิงตั๋วมนุษย์และสัตว์ตังหลายก็ดี เป๋นของสมมุติสำหรับใจ๊กั๋นเมื่อมีจีวิตอยู่ในโลกนี้แลนา เหมือนดั่งได้ไปอาศัยอยู่ในศาลาแห่งใดแห่งนึ่ง แล้วก็มีอำนาจใจ๊สอยของอันมีอยู่ในบรรณศาลาชั่วคราวต๋ามกุศลหาได้เต้าอั้น เถิงเมื่อต๋ายหรือหนีจากศาลานั้นไปแล้ว ก็ต้องละทรัพย์สมบัติและคาบเน่าไว้ตี้ศาลา คือโลกนี้นาตังมวล บ่มีใผนำไปใจ๊ในโลกหน้าได้เลย ปัญญาอันฮู้แจ้งถนัดถนีดังนี้ ฮ้องว่าปัญญานำตั๋วหื้อป๊นจากตุ๊กข์ได้ พระพุทธเจ้าตรัสฮู้เหตุตี้เกิดตุ๊กข์ว่าความตุ๊กข์ตังหลาย อันเกิดจากขันธ์ตังห้าคืออนัตตา อนัตตาเกิดแล้ว ก็สมมุติฮ้องกั๋นว่าตั๋วตน แล้วก็มีตัณหาความอยาก ดิ้นรนกวัดแกว่งกระสับกระส่ายแสวงหา ก๋านกระตำจิตหื้อฟุ้งซ่านไปต๋ามความอยากต่างๆ ความอยากต่างๆ ปุถุชนคนเฮาตังหลาย ขาดก๋านอบรมในตางธรรม บ่ฮู้จักเหตุตี้เกิดตุ๊กข์ บ่ฮู้จักเหตุตี้บรรเทาตุ๊กข์ บ่ฮู้จักเหตุตี้ดับตุ๊กข์ บ่ฮู้ตางปฏิบัติไปสู่ตี้ดับตุ๊กข์ ปากั๋นคบแต่พาลภายใน จึงปาไปหาแต่ตางผิด ต้องได้ฮับความเดือดเนื้อฮ้อนใจ๋ แต่เครื่องป้องกั๋นกับความเดือดร้อนตี้พระพุทธเจ้าบัญญัติไว้ มีศีลห้าและศีลแปด คือ อย่าบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่เล่นจู้สู่เมียผัวต้านผู้อื่น อย่ากล่าวกำสุร่ายหยอกลวงยุยงส่งเสียดหื้อต้านแตกร้าวบาดหมาง สองฝักสองฝ่าย ถัดนั้นมาอย่าเสพหื้อของมึนเมา อันมีสุรา ยาม้า ยาบ้า ยาอี ยาไอซ์ อันเป๋นตี้ตั้งแห่งความประมาท ศีลแปดเปลี่ยนเป๋น ขอกิ๋นข้าวเมื่อตะวันจ๊อย อย่าเหน็บดอกไม้ อย่านั่งนอนเตียงสูง นี่แหละนาจักทำหื้อมานะกระด้างกางแข็ง ศีลห้าเป๋นของประชาชนคนทั่วไป จุใหญ่น้อยจายญิง แม้นว่าใผบ่ฮู้ บ่นับบ่ถือก็ดี ถ้าไปทำผิดจากศีลห้าข้อนึ่งข้อใดแล้ว ต้องมีบาปได้ฮับโต้ษในปัจจุบัน เป๋นต้นไปก็คือ ต้องได้ติดคอก เสียเงินเสียทอง เสียจื้อเสียเสียง เสียเวล่ำเวลา ตังเข็ญผู้เป๋นนักโต้ษอยู่ก๋องเฮือนจำแลนา กันต๋ายแล้วก็ได้ไปตกนรก 500 จาติ แล้วก็ได้ไปเกิดมาเป๋นคนและสัตว์หลายชนิด หื้อต้านได้ทำอย่างนั้นอย่างนี้ ตั๋วได้กระตำกับเขาแถม 500 จาติ หื้อได้ไปตกนรกจาตินึ่ง แล้วกันว่าป๊นจากนรกก็ได้เกิดมาใจ๊หนี้ หื้อต้านได้ตอบแตนเวรกรรมจาตินึ่ง แล้วก็ปิ๊กไปตกนรกแถมเล่า ผลัดเปลี่ยนหมุนเวียนลำดับไปจ๋นกว่าจะครบก๋ำหนดอย่างละ 500 จาติ รวมกั๋นเป๋นพันจาติก็มีแล ดังผู้ตี้เกิดมาเป๋นผู้เมีย และเป๋นคนพิก๋าน เพราะปากแหว่งหูหนวกต๋าบอด แข้งหักขาหัน ขี้ตูดขี้โม เป๋นบ้าปะโลวิกลจริตผิดธรรมดา คนทุกข์ไร้เข็ญใจ๋ ฆ่าตั๋วต๋าย ถูกเปื้อนฆ่าต๋าย และถูกโจ๋รกรรม ปล้นสะดมตี๋จิงวิ่งราว ถูกเปื้อนฉ้อโกงลักทรัพย์ และถูกผู้อื่นหาความใส่ และมีความเจ็บป่วยไข้ อายุสั้นปันต๋าย เพราะใดก็ต๋าม ผิดศีลห้ามาแต่จาติปางก่อนแล้ว จึงได้เกิดมาใจ๊หนี้ตาน จ๋นกว่าจักหมดเวรกรรม ผู้ตี้เกิดมามีลักษณะครบถ้วนบริบูรณ์ มีปัญญาเฉลียวฉลาด หาทรัพย์สมบัติได้ง่ายดาย มีความสุขและอายุมั่นยืนยาว ก็เพราะว่าต้านเป๋นผู้มีเมตตาจิต ใสสว่างกระจ่างแจ้ง เกยได้อบรมศีลตานศีล หื้อตานฮักษาศีลแต่จาติปางก่อนตึงมวลศีลห้า สำหรับหื้อผู้ตี้นับถือได้ฮับอานิสงส์คือความสุขในปัจจุบันชาตินี้ ต๋ามธรรมเตสนาว่าพระราชบุตรของพญาพรหมทัตเมืองปาราณสี เอาไก่สองตั๋วมามอบหื้อศีลรักขิตะ หื้อศีล ตี้เปื้อนถือศีลห้าแต่อายุ 5 ปี๋มาจ๋นเถิงอายุได้ 16 ปี๋ หื้อเอาไปฆ่าแล้วแก๋งมาหื้อกิ๋น ศีลรักขิตะฮับเอาไก่ไปแล้วร่ำเปิงว่า เฮาได้ถือศีลมาจ๋นบัดนี้ ถ้าเฮาจักฆ่าไก่ ศีลของเฮาก็จักเสียไป เฮาบ่ควรจักฆ่าไก่หื้อเสียเวลา ควรป่อยไก่นี้หื้อป๊นจากความต๋ายไปเสียจะแลนา ว่าอั้น ส่วนตั๋วเฮาจักต๋ายด้วยเหตุนี้ก็จ้างมัน แล้วก็ป่อยไก่นั้นเสีย เถิงเวลาพระราชบุตรฮ้องเอาแก๋งไก่ไปเสวยตี้หื้อจากศีลรักขิตะ ก็บอกว่าข้าเจ้าได้ป่อยไก่ไปเสียแล้ว พระราชบุตรโขดเกลียดสั่งหื้อจ่าฆ่าคนยับเอาตั๋วศีลรักขิตะไปขว้างตกแม่น้ำวังทาน ตี้เกยนำผู้ร้ายไปฆ่านั้น กันไปเถิงแล้ว ศีลรักขิตะได้สัจจะอธิษฐานตั้งความปรารถนาว่า ข้าแด่สมมุติเทวะ ข้าได้ฮักษาศีลมาจ๋นบัดนี้ เปื้อนจักฆ่าหื้อต๋ายแล้ว โดยกุศลขอหื้อนำตั๋วแห่งข้าป๊นจากภวะตังสามแด่เต๊อะ แล้วก็จ่าคนฆ่าก็เอาตั๋วศีลรักขิตะขว้างลงไปก๋างแม่น้ำวังทาน ขณะนั้นมีพญานาคสี่ตั๋วนำเอาผาสาทคำประดับประดาโดยแก้วเจ็ดประก๋าน มาฮับเอาตั๋วศีลรักขิตะไว้แล้ว ต๊าวตังสี่และเตวดาตังหลายก็ยอมือ ยอยกเอาผาสาทขึ้นไปตั้งไว้ตี้ก๋างเวียงแก้ว ว่างก๋างเวียงแก้วแห่งพญาพรหมทัตและราชบุตรมีความกั๋วปากั๋นลงไหว้นบคบยำกราบตี้ติดตี้เต๊าห้าแห่ง เอาบ้านเอาเมือง หื้อศีลรักขิตะ แล้วก็ยังมีลูกแม่ม่ายอยู่เมืองลังกาสองคน ผู้ปี้จื้อว่ามหาจักร ผู้น้องจื้อว่าจุลจักร นางผู้เป๋นแม่ป่วยได้พยาธิ หาหมอยาหมอว่าหื้อหาเอาเลือดกระต่ายน้อยมาผสมยาหื้อกิ๋นจึงจักหาย จายผู้เป๋นอ้าย จายผู้เป๋นปี้ใจ๊น้องไปดักกระต่าย เมื่อได้กระต่ายมาแล้วกำไว้หื้อแน่น กระต่ายตั๋วนั้นก็ดิ้นรนกวัดแกว่งร่ำร้อง จุลจักรนึกในใจ๋ว่า โอยหนอ สัตว์ตังหลาย ตั๋วใหญ่ตั๋วน้อยมันก็กั๋วต๋าย มาเถิงแล้วก็ย่อมกั๋วต๋ายทุกตั๋วทุกต๋น แม้นว่าเฮาเป๋นคนเฮานี้ก็กั๋วต๋าย ด้วยประก๋านสันนั้น ส่วนสัตว์มันปากบ่ได้ มันก็กวัดแกว่งดิ้นรน กิริยาดิ้นและฮ้องมันก็แสดงความขอจีวิตต๋ามภาษาของมันนั้นแล ดังสัตว์และคนย่อมฮักตั๋วกั๋วต๋ายด้วยกั๋นนับเสี้ยง เฮาควรป่อยกระต่ายตั๋วนี้หื้อป๊นจากความต๋ายดีกว่าจะแลนา ส่วนแม่เฮาก็ขอเอาบุญเอากรรม เป๋นพระหมานเต๊อะ ว่าอั้นแล้วก็ป่อยกระต่ายตั๋วนั้นเสีย ปิ๊กไปบ้านปี้อายถามบอกเอาความจริงแล้วก็ปี้ก็โขด กำค้อนไล่ตี๋น้อง น้องก็วิ่งล่นไปหาแม่ แม่ก็ห้ามเสียแล้วถามว่าเรื่องอันใดจาสองสีปี้น้อง ขอหื้อเล่าหื้อแม่ฟังเต๊อะว่าอั้น ส่วนน้องได้เล่าแล้วก็ตั้งสัจจะอธิษฐานว่า ข้าแต่สมมุติเทพ บัดนี้ข้าบ่ได้กระทำผิดจากศีลห้าสักหน่อย ด้วยกุศลตี้นับถือมั่นเตี้ยง ขอหื้อแม่ข้าหายไม้จากโรคอันเป๋นสัจจะนี้เต๊อะ แล้วก็เอามือลูบหลังแม่ แม่ก็หายหมดเสี้ยงจากโรคภัยไข้เจ็บทันที บ่ใจ้แต่เต้าอั้น เมื่อพระพุทธเจ้าปรินิพพานไปได้ 218 พระวรรษา พญาสลีธรรมาโศกราชได้เป่าฮ้องประชาชน ตึงหมดตึงมวลชมพูทวีป พากั๋นฮักษาศีลห้า มีความสงบเรียบร้อย จ๋นได้สร้างมหาเจติยะพระวิหารอย่างละ 84,000 องค์ ทั่วทุกหัวเวียงเมือง หัวเมืองเวียงไจ แล้วก็ทำก๋านเฉลิมฉลองได้ 7 ปี๋ 7 เดือน 7 วัน สำเร็จบริบูรณ์แล้ว ยังได้แกะจารึกไว้ในแผ่นศิลาปางป๋ายตี้สุดพระราชดำรัสแผนกตี้ 13 มีใจ๋ความว่าบรรดาเจื้อพระวงศ์ตังหลาย อันมาป๋ายหลังซึ่งหมายต้องก๋านจักเอาชนะต่อไป อย่าถือว่าก๋านชนะโดยคมศาสตราวุธตังหลายอันสมควรของผู้ชนะกั๋นนั้น เป๋นแต่ทำความวุ่นวะวุ่นวาย กระทำย่ำยี บีฑาเบียดเบียนแฮงกั๋นเต้าอั้น กาควรถือว่าก๋านชนะจึงบ่ใจ้อย่างอื่น มีแต่ปราบโดยพระศาสนาอย่างเดียวเต้าอั้น คือชนะจิตใจ๋ จึงได้พระราชดำรัสนี้เป๋นพยาน หลักฐานแสดงหื้อเล็งหันความจริงได้ว่า ก๋านปราบโดยอาวุธย่อมก่อเวรกระทำกรรมเดือดเนื้อฮ้อนใจ๋ บ่ปอใจ๋แก่ฝ่ายผู้เสีย ถูกค่ำคีดีคา ข้ามขาราวี ตี๋ฟันบั่นคา ดังผู้นี้มีครอบครัว มีป้อมีแม่ ภริยาบุตรหลานปี้น้องอยู่พร้อมหน้ากั๋น ต่างก็หวังได้ฮับความสุขและเปิงปาอาศัยกั๋น เมื่อหัวหน้าครอบครัวล้มหายต๋ายจากเสียแล้ว ความเดือดเนื้อฮ้อนใจ๋ของครอบครัวก็จะเกิดมีขึ้นสักปูนใด แล้วใผจะไปเป๋นผู้ปกครองเลี้ยงดูครอบครัวของเขาต่อไปแถมเล่า มันก็เต้ากับต๋ายไปด้วยตัง ด้วยกั๋นตึงครอบครัวจะนี่แล บรรดาสรรพสัตว์ตังหลาย ตี้เกิดมาในโลกนี้ย่อมฮักตั๋วกั๋วต๋ายด้วยกั๋นตึงมวล กั๋นปราบด้วยอาวุธซึ่งเก๋ณฑ์เอามา เอามนุษย์ไปรบฆ่าฟันบั่นต๋ายเป๋นหมื่นหมื่นแสนแสน กระทำหื้อมนุษย์ตังหลายได้รับความเดือดเนื้อฮ้อนใจ๋ เพื่อหวังความสุขสนุกสนานเล็กน้อยนำมาใส่ตั๋วเตียวนั้นก็ชอบด้วยตางยุติธรรม เอาว่าเหตุว่าก๋านปราบโดยอาวุธและปราบโดยศาสนามาแล้วตังสองอย่าง นี่นาก็เล็งหันว่าเป๋นความจริงอยู่แล้ว แต่นี้ก็น่าสงสัยว่ามีก๋านฉลองทำบุญเหมือนว่าได้ 7 ปี๋ 7 เดือน 7 วันนั้น จักบ่มีผู้ร้ายปล้นสะดมตี๋ชิงวิ่งราวกั๋นพ่องกา ควรสันนิษฐานได้ว่าปุถุชนสมัยนั้นมีศีลห้าบริบูรณ์ บ่มีก๋านเบียดเบียนกั๋น แม้นว่าเจ้าของบ้านอยู่ฮับประตู๋ไว้ก็บ่ได้ฮับประตู๋ไว้ก็บ่มีภัยบังอาจเข้าไปในเคหสถาน ในยามตี้เจ้าของเฮือนเขาบ่ได้อยู่ก๋าน ก็ได้เกิดมามีโจรผู้ร้ายชุกชุม ดั่งตึงวันนี้แลนา ก็เพราะว่าคนตังหลายขาดก๋านอบรมบ่มเพาะ บ่มีน้ำศีลกิ๋นธรรมอยู่ในจิตใจ๋ บ่ฮู้เต้าตันความจริง ปากั๋นถืออัตตาคือตั๋วต๋นสมมุติ อันเป๋นซากผีนั้น อันเป๋นตั๋วต๋นแต๊แล จึงปากั๋นได้รับความเดือดเนื้อฮ้อนใจ๋ มีแต่พระพุทธเจ้าซึ่งตรัสฮู้ไยยธรรมอันเลิศแล้ว โดยต๋นตั๋วแห่งต้านนั้นเต้าอั้นแลนา ได้ฮู้ความจริง แม้นว่าต้านได้นิพพานไปแล้ว 2565 วัสสาก็ดี ต้านก็ได้ตั้งศาสนาไว้ได้ 5,000 พระวัสสา หื้อภิกขุสังฆะตังหลายปฏิบัติฮักษาพระธรรมกำสั่งสอนว่า สั่งสอนโปรดเวไนยะสัตว์ตังหลายหื้อได้ป๊นจากตุ๊กข์ ตรัสฮู้แจ้งว่าศาสนาจะได้อยู่ได้ก็เพราะพระมหากษัตริย์เป๋นพุทธศาสนูปถัมภก ยอยกเอาไว้เหนือเกล้าเหนือเศียร ต้านจึงได้ฝากศาสนาไว้กับพระมหากษัตริย์ พระมหากษัตริย์และเจ้าเมืองน้อยเมืองใหญ่พร้อมโดยเสนาอามาตย์มุขมนตรีราษฎรตังหลาย ปากั๋นไปฮับศีลห้าและทำบุญใส่บาตรหยาดน้ำเมียดหมายตาน ณ วัดก็ดี สำนักสงฆ์ก็ดี ตี้ทำพิธีทำบุญทุกตี้เป๋นลำดับไปแล้วก็จะได้อานิสงส์ คือความสุขในปัจจุบันทันตา 25 ประก๋านมี เมื่อนอนก็หลับเป๋นสุขเป๋นต้น สุดท้ายก็พระมหากษัตริย์และเจ้านายผู้ปกครองประเทศราชบ้านเมืองก็มีความสุขสบาย ก๋านปฏิบัติฮักษาศีลห้า เป๋นอันเป๋นจั๊นขั้นบันไดไต่เต้าเมืองตนของพุทธศาสนา มีอานิสังสผลเมตตาแผ่ผลความสุขในปัจจุบันหันประจักษ์แจ้งแก่ต๋าดังนี้ กันว่าต๋ายแล้วก็ได้ไปเกิดสวรรค์จั๊นฟ้า กันจุติจากสวรรค์ก็ได้ลงมาเกิดอันเป๋นมนุษย์ มีรูปกายาอันงามเลิศล้วน มีปัญญาเฉลียวฉลาด มีทรัพย์สมบัติมากปวงลวงหลาย อายุยืน มีผัวมีเมีย มีลูกมีหลาน ตี้อยู่ว่านอนสอนง่าย บ่มีศัตรูเบียดเบียนดีคา และเป๋นปัจจัยหื้อมีความสุขไปตราบเถิงนิพพาน ผู้ฮักษาศีลแปดก็ได้ฮับความสุขในปัจจุบันมากกว่าศีลห้าขึ้นไปแถม คือไปนอนอยู่ ณ ตี้วัดตี้เป๋นกายวิเวก จิตวิเวก สงบอารมณ์แห่งตั๋วแห่งต๋น ปราศจากความตุ๊กขเวทนา มีกามฉันทะ ปราศจากกามคุณ เปียธิปาทะ ปราศจากความพยาบาทจองเวร ถีนมิทธะ ปราศจากความง่วงเหงาหาวนอน อุทธัจจะกุกกุจจะ ปราศจากความฟุ้งซ่านรำคาญใจ๋ บ่มีสิ่งนึ่งใดมารบกวน วิจิกิจฉา บ่อาจมีความสะหลั้งสังกาในพระธรรมกำสอน แล้วก็ไปอบรมทำใจ๋หื้อบริสุทธิ์ แยบคายเสมอดั่งพรหม กันว่าตายขึ้นก็ได้ไปเกิดในจั๊นพรหม มีความสุขและมีอายุยืนยาวกว่าจั๊นสวรรค์ กันจุติต๋ายมาเกิดเป๋นมนุษย์ในขกูลสูง มีรูปโฉมพรรณเงางาม มีปัญญาเฉลียวฉลาด มีอายุยืน มียศบริวาร มีอำนาจวาสนา มนุษย์ผู้ใดถือศีลห้าหื้อมั่นหื้อเตี้ยงดังนี้ ผู้นั้นได้เป๋นอุปาสกะ อุปาสิกาในพุทธศาสนา เป๋นผู้มีปัญญาเกิดมาบ่เสียจาติ เป๋นผู้ฉลาดนำความสุขมาสู่ใส่ตั๋ว ผาเสริฐกว่าทรัพย์สมบัติตังหลายมีอยู่ในโลกนี้ตึงมวล แก้วมณีโชติของพระราชาจักรพรรดิ ผู้เป๋นใหญ่กว่าคนตังปวง และเครื่องประดับขัตติยนารีตังหลาย มีแก้วแหวนเงินคำเป๋นต้น เป๋นเครื่องบำรุงตัณหา กามคุณเหมือนดั่งน้ำเพิงแจ้ยาพิษ สำหรับเอามาดับความตุ๊กข์มาใส่ตั๋วตนด้วย บ่มีประโยชนะสิ่งใดเลย แม่น้ำคงคายมุนา อจิรวดี มหิยหาสรภู ซึ่งเป๋นแม่น้ำใหญ่ตังห้าแม่นี้ก็บ่อาจล้างบาปหื้อเดือดร้อนฮ้อนใจ๋ภายใน หื้อได้อารมณ์และฝนบ่าเห็บ แม้นจักตกมาร้อยเต้าหื้อเย็นและหนาวสักปานใดก็ดี ก็บ่อาจจักเย็นเข้าไปเถิงภายในหื้อหายจากความตุ๊กข์เวทนาได้ ศีลห้าเป๋นอริยทรัพย์ เป๋นต้นของความบริสุทธิ์ เป๋นน้ำทิพย์สำหรับล้างบาปหื้อความเดือดร้อนภายในหายสูญ ครั้นได้แล้วก็สำหรับก๋ายคือเป๋นเกินบันไดแก้วขึ้นไปสู่สวรรค์ สมดั่งพระบาลีว่า สีเลนะสุคะติงยันติ ศีล หื้อจ๋ำเริญไปโดยความสุข สีเลนะโภคสัมปทา ศีลหื้อเป๋นตี้จ๋ำเริญไปโดยโภคทรัพย์สมบัติตังมวล สีเลนะสุคติงยันติ ศีลก็นำประโยชนะหื้อมีความสุขไปตราบเถิงนิพพานอันเป๋นความสุขยิ่งนักได้แต๊จริง ตัสมาสีลังวิโสทะเย เหตุนั้นศีลเป๋นของดีวิเศษยิ่งนัก หาอันใดจักเปรียบเทียบบ่ได้ สมดังพุทธภาษิตว่า อัปปิยาปัจจังสุขังโลเก ความบ่เบียดเบียนซึ่งกั๋นและกั๋น เป๋นความสุขแก่โลก พระธรรมกำสอน คือศีลห้าเป๋นธงชัยเฉลิมโลก ถ้ามนุษย์ตังหลายปากั๋นถือศีลห้าทั่วโลกโลกานี้แล้ว มนุษย์และสัตว์ตังหลายซึ่งมีอยู่ในโลก ก็มีความสุข ธรรมก็มีความสุข โลกกับธรรมถ้อยคำถ้อยทีถ้อยอาศัย ซึ่งกั๋นและกั๋นดังนี้แล้ว แผ่นดินโลกก็จะได้กลับกลายเป๋นแผ่นดินเมืองสวรรค์ น้ำต๋าของมนุษย์อันเป๋นทะเลนองท่วมโลกมาแล้วแต่ก่อน ก็จักเหือดแห้งหายสูญ สมดังพระภาษิตว่า หื้อรักชาติศาสนาพระมหากษัตริย์ ประเทศชาติบ้านเมืองจึงมีความจ๋ำเริญ อันความฮักชาติศาสนาสถาบันพระมหากษัตริย์เรา ก็คือผู้ตี้ตั้งมั่นอยู่ในศีลห้านี้แล และถ้าผู้ใดบ่มีศีลกับตั๋วกับตน ก็แปลว่าเป๋นผู้ล่มชาติ ขุดหลุมฝังตั๋วเก่าในชาตินี้เสียแล้ว จะได้ไปติโต้ษโผดใผใด ปุถุชนตังหลายจะได้ลังสงสัยว่าพระพุทธเจ้าเป๋นนิพพานไปแล้ว จักบำเพ็งอย่างใดบ่เถิงมรรคละผลนิพพาน นิพพานนั้น ถามจริง ความจริงพระพุทธเจ้าได้ตรัสรู้ธรรมแล้ว จึงได้เป๋นพระพุทธเจ้า เมื่อต้านได้นิพพานไปแล้ว ก็ผู้ตี้ปฏิบัติถูกต้องต๋ามพระธรรมกำสอน ก็ได้เป๋นอรหันตา ได้เถิงนิพพานไปแล้วเหมือนกั๋น ถ้าผู้ใดเล็งหันความธรรมกำสอนเป๋นความจริงบริสุทธิ์แล้ว ผู้นั้นย่อมเล็งหันพระพุทธเจ้าได้ทุกเมื่อ แม้นว่าต้านยังทรมานอยู่ก็ดี ผู้ใดก็บ่ได้ปฏิบัติหื้อถูกต้องธรรม ก็บ่อาจจะป๊นจากตุ๊กข์นั้นได้ นี่แหละนา เส บรรดาท่านสาธุชน ท่านพุทธบริษัทตังหลาย ผู้บ่ได้ส่องเสพคบหาบัณฑิตานัจจะเสวนา สภาวะอันไปเสพกับคนพาลบัณฑิตนักปราชญ์ คือได้ฟังธรรมกำสั่งสอนแห่งพระพุทธเจ้า จื้อว่าได้ฮู้จักพาลภายใน อันเป๋นต้นเหตุแห่งบาปก็ได้ ปูจาจะ ปูจนียานัง คือว่าปูจา ได้ปูจาไหว้สายังพระพุทธเจ้าก็ดี เอตังติวิธกัมมัง อันว่ากรรมสามประก๋านนี้นา มังคลัง ก็เป๋นมงคลเลิศแล้วอุดม ดีต๋ามดั่งเตสนามานี้แหละนา ตุมเห ภวันตา ต้านตังหลายผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 วัดฝายหิน ตำบลสุเทพ เมตตาบารมีธรรม ในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อธิการสมภารวัดฝายหินแห่งนั้น ผู้อำนวยการแห่งนี้ คือโดยอยู่สรีทีฆา ศรัทธาทายกทายิกาได้ฟังพระธรรมเตสนา อานิสงส์การฮักษาศีลจากรายการเสียงธรรมก่อนหลับต๋า ดำเนินมาโดยพระมหาประสิทธิ์ธรรมาภินันโท ได้ฟังแล้วก็ขอหื้อสำเร็จสำริด น้อมจิตน้อมใจ๋ส่งถวายความเคารพในจิตวิญญาณครูบาเจ้าสรีวิจัย สิริวิจัยโย ผู้ได้ถึงแก่มรณภาพ มรณกรรม 85 หรือ 87 ปี๋ สมสมัยได้เวลาเตสนา ปริโยสาเน ในเมื่อแล้วธรรมเตสนา อานิสงส์การฮักษาศีลครบรอบวันมรณภาพแห่งครูบาเจ้าสรีวิจัย 21 กุมภา 2566 ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ฟังน้ำธรรมคำสอนในทางพระพุทธศาสนา จากรายการเสียงธรรมก่อนหลับต๋า ก็ขอถวายความเคารพในศีลวัตรปฏิปทาของครูบาเจ้าสรีวิจัยเนาะ ต่อเจ๊าก็มีญาติโยมสาธุชนตี้ท่านตังหลายได้ยินได้ฟังน้ำธรรมคำสอน เป๋นระยะระยะไป ก่อนอื่นก็ขออนุโมทนาในเจ้าภาพเจ้าศรัทธาตี้ได้ร่วมทำบุญถวายโรงเย็น เป๋นเจ้าภาพโรงเย็นร่วมกั๋นเนาะ ตั้งแต่อาตมาภาพประชาสัมพันธ์มาเริ่มต้นหื้อ 3,000 โดยอาตมาภาพต้องตั้งก๋องตุ้นไว้หื้อ 3,000 บาท เพื่อจะได้จัดซื้อโรงเย็นและก็ราชรถ จะใส่โรงเย็นประจ๋ำรถประจ๋ำวัด เมื่อมีศรัทธาทายกทายิกาล้มหายต๋ายจาก เป๋นก๋านประหยัดต้นทุน ไม่ต้องจัดซื้อปราสาท จะได้ทำปราสาทกระด้าง เวลาจะใจ๊โต๊ะตั่งมานั่งเก้าอี้มัดผูกด้วยก็ได้ จะมีผ้าผูกผ้าหยัง พอดีมีรถอยู่สองคัน เป๋นรถเก่า ใจ๊สัญจรไปมา ลากขี้เยื่อไปขว้าง หรือตัดหญ้าหื้อน้องวัวน้องควาย เมื่อปี๋ 2562 63 แล้ว บัดนี้กาละเวลาก็ผ่านไป เฮาก็จะได้ปรับหื้อมันเข้ากับสมัย ตึงดังดำริว่าวันตี้ 13 เมษา 2566 จะได้ตอดผ้าป่า สมทบทุนจัดซื้อโรงเย็นอันเป๋นราชรถ เป๋นก๋านสะเดาะเคราะห์เลาะนามเพิ่มบุญบารมี ถวายไว้ภายภาคหน้าก็สำหรับตั๋วต๋นเฮานั่นแหละ จึงกำดำริเอาไว้ว่า ก๋านจัดซื้อรถและก็จัดซื้อโรงเย็น ก็จะใจ๊ประมาณจตุปัจจัยพร้อมตังประดับประดาเหล็กหลาหยังไปต๋ามสมัยก็จะประมาณ 150,000 บาท โรงเย็นก็ประมาณ 70,000 รถหรือพร้อมตกแต่งก็ประมาณ 70,000 รวมแล้ว 150,000 บาท ท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี บอกปี้บอกน้องเปื้อนป๊องสหาย ตี้มีความใก้ชิดสนิทสนม มีปี้บอกปี้ มีน้องบอกน้อง ก็สามารถร่วมทำบุญกั๋นได้ สตางค์ 200 จ้วยคนได้เป๋น 100 ปี๋ ได้เป๋น 10 ปี๋ 20 ปี๋ 30 ปี๋ เปื้อจะได้ไปสุสานป่าช้า บ้านหลังสุดท้ายของเฮาทุกคน บางท่านก็ได้เผาในเมือง บางท่านก็ได้เผาในบ้านนอกเมือง บางท่านก็เผาในเขตเทศบาล แม้พระเจ้าพระสงฆ์บางรูปได้นอนนกหัด ได้นอนนกป่าสะ ได้นอนปราสาท ทรงธรรมาสน์ มีหลายๆ ตี้หลายๆ ตาง ดังตี้ทราบกั๋นไปแล้ว ฉะนั้นมีโอกาสได้ร่วมด้วยช่วยกั๋นเนาะ มีผู้ร่วมทำบุญกั๋นมา เป๋นต้นว่า คุณโยมสมจิต บำรุงกิจ อุทิศไปหานายมนตรี บำรุงกิจ 1,000 บาท แม่เรนู ชัยวงศ์ บ้านร้องสารภี 200 บาท แม่ข่าย คำสอน นส. สุชารัตน์ คำสอน 200 บาท บ้านป่าสี่เสียด ครอบครัวคุณพัชรินทร์ สุขันโท 300 บาท แม่คุณสุพรรษา แก้วโฮ่ แม่จ้องดอยสะเก็ด 400 บาท แม่ขวัญเมือง หลังวัดช่างเคี่ยน 200 บาท แม่เกสร ชัยวุฒิ บ้านต้อเมืองลัง 300 บาท แม่อุตสา หันแก้ว หางดง 200 บาท แม่สุพรรณา อิมัง ปากร้องน้ำดิบ 200 บาท แม่ลำดวน สุมาณะ 200 บาท แม่นงคราญ ปิยะเกษม 400 บาท สองก๋อง แม่ศรีพันธ์ ป่าไม้แดงดอยสะเก็ด 200 บาท โยมแม่จันทิพย์ ป่ากล้วยสารภี สองก๋อง 400 บาท โยมแม่ฟองคำ จำปา 1,000 บาท อันนี้ห้าก๋องเนาะ อนุโมทนา แต่เจ๊าปี้น้องตังวังสะแกงแหม 500 บาท ปี้น้องตังป่าไผ่หลายแตน ต้นเผิ้งหลายลี้ บ้านใต้ก็แหม 200 บาท อันนี้ก็ขออนุโมทนาเนาะ ตะกี้ศรัทธาปี้น้องตี้ฟังรายก๋านร่วมทำบุญมาแถม แหมประมาณ 300 บาท สาธุ สาธุเนาะ ในบุญกิ๋นบุญตาน ค่ำคืนของวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋าก็คงจะบ่ได้เปิดสายหน้าไมค์หื้อต้านฟัง หรืออาจจะโทรเข้ามาเนาะ เหลือเวลาแถม 4 นาที โทรได้ก็โทรเนาะ เจริญปอนแม่จันทิพย์ แม่ตุ้มชัยเวชเนาะ บ้านเดียวกั๋นนะกะ บ้านป่ากล้วยเนาะ เจ้า แม่ เจ้า เจ้า โมทนาเน่อ เจ้า เจริญปอน อ้าว คนละน้อยสองน้อย วันตี้ 23 ใผใค่ปะ อาตมาภาพจะร่วมบุญด้วย ก็ตี้วัดวังสิงห์คำเน่อ จะได้ไปร่วมเจริญพระพุทธมนต์ ฉันข้าวตอน ปี้น้องตังวังสิงห์คำ ก็ไปร่วมกิ๋นร่วมตานกั๋นได้เน่อ เจริญปอน อ๋อ โมทนาแม่ริมหลวงเนาะ สบายดี สบายเหมือนกั๋น สบายดี โมทนาเน่อ จ้ะ โยมก็เสียงแจ้วๆ เหมือนเดิมเนาะ อ้าว โมทนาแฟนพันธุ์แท้เนาะ เจริญปอน อ้าว ปี้น้องน้ำแพร่หางดง สาธุ ฟังชัดเจนดีเนาะ เจ้า โอ้ ท่านจะมาวัด วังสิงห์คำ วัดอะหยังก็วัดวังสิงห์คำนะเจ้า เจ้า วันตี้ 23 เจ้า 23 จะไปสวดมนต์ฉันเพล ฉลองเสนาสนะ เจ้า แม่ก็ไปเนาะ 23 นะเจ้า เจ้า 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 โมทนา อ้าว แม่ศรีนวล จะ ฟังแต่เจ๊าแล้วเนาะ ก็หลานไปไหนหมู่วะเนี่ย เจ้า แต่เจ๊าก็ เจ้า แต่เจ๊าก็รอบนึ่ง วันนี้แหมรอบนะ เออ หมู่เน่อ ท่านนั้นนั่นน่ะ สารเขียนไลน์ ตั๊กไลน์ไป เปิ้นก็บ่ว่าหื้อเนี่ย ก็เลย ท่านอาจ๋ารย์ประสิทธิ์ก็เลยฮับลิงก์ใหญ่กะ ก็น่าบ่ได้เจอกั๋นนะ อันตะวาแกว่ามันพูกแถมวันนี่คือตะคืนเนี่ย วันนี้ดักแซ็บนี่ เอาส่งก๋ำลังใจ๋นะเนาะ เจ้า เจ้า โมทนา ถ้าจะบ่ออกโรงพยาบาลด้วยนะ กึ๊ดว่า เจ้า เจ้า โมทนาแม่ศรีนวลเน่อ เจ้า เจริญ เจริญปอน อ้าว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อยู่ตางบ้านได้ฟังได้ยินแล้วก็นึกเถิงคุณงามความดีศีลปารมีในครูบาเจ้าสรีวิจัยเน่อ วันนี้สมสมัยได้เวลาขอนำรายก๋านจากท่านไปก่อน กึ๊ดจะได้ใค่จะเถิงแป๋งจะเติง ใค่กิ๋นใค่ตานโลงเย็นกับอาตมาภาพ ราชรถเพื่อจะใส่โลงเย็นไปป่าจ๊า ก็ร่วมทำบุญได้ตี้เบอร์โทรศัพท์ 0615476539 0615476539 ทำบุญตางธนาคารกรุงไทยก็ได้ เบอร์พร้อมเพย์ก็เบอร์อาตมาภาพนี้ก็ได้ หมายเลขบัญชีธนาคารกรุงไทย กองทุนข้าวล้นบาตร 7980021894 7980021894 อายุ วัณโณ สุขัง พลัง ขอเจริญปอน